Hi, this is Dr. Swapna. In today's session, I'm going to discuss about breeding management. So, breeding management means in that we'll get systems of inbreeding and crossbreeding. That is part one. And in part two, I'll tell you about artificial insemination. So, coming to the introduction, before going to the definition of breed, we'll see estrus signs in cattle and buffaloes. So, estrus signs in the cattle slow, buffalo slow, estrus signs in the anedi chuddam. Standing to be mounted by other cows. Ante, itara pashuvulu ekkinappudu kadalakonda undatam anamata. Dani standing to be mounted by other cows antaru. Next, attempt to mount other cows. Ante enti? Ante itara pashuvulanu vembadinchi vati meeda ekkadam anamata. Dani attempt to mount other cows antaru. Next, stringy mucus hanging from vulva. Ante stree janana randram nunchi shleshmam anedi stravinchadam anamata. Ante stringy mucus hanging from the vulva, that is the female genital organ nunchi idi secrete avutundannamata mucus anedi. And mucus smeared on buttocks ante shleshmam anedi shravinchinatvanti shleshmam anedi vaati yokka kaali todala paina machchalaga yerpadtayi anamata. Mucus vaati kaal meeda padutundi definitely ga vulva nunchi mari kaal meeda padindi todala meeda padindi ante avi endipoyi em avutayi తెల్లటి మచ్చల కింద ఏర్పడతాయి అన్నమాట. నెక్స్ట్ ఇంక్రీజ్డ్ రెస్ట్లెస్నెస్. సో ఈ ఈస్ట్రెస్ సైన్స్లో ఇంక్రీజ్డ్ రెస్ట్లెస్నెస్ అనేది కూడా వన్ ఆఫ్ ద సైన్ అన్నమాట. అండ్ డ్రాప్ ఇన్ మిల్క్ ఈల్డ్, పాల దిగుబడి కూడా తగ్గిపోతుంది. అండ్ రెడ్యూస్డ్ ఫీడ్ ఇంటేక్, దానా తీసుకోవడం కూడా తగ్గిపోతుంది అన్నమాట. అండ్ ఫ్రీక్వెంట్ బెల్లోవింగ్, అంటే తరచుగా అరుస్తాయి అన్నమాట అరుచుట. అండ్ ఉల్వా ఎడిమా, ఉల్వల్ ఎడిమా అంటే స్త్రీ జనన రంధ్రము వద్ద గల పెదవులలో వాపు అనేది కనిపిస్తుంది. అండ్ ఫ్రీక్వెంట్ యూరినేషన్ అంటే తరచు మూత్ర విసర్జనకి వెళ్ళటం, ఇవన్నీ కూడా ఈస్ట్రెస్ సైన్స్, అవి ఎదకొచ్చాయి అని చెప్పడానికి ఇవన్నీ కూడా సైన్స్ అన్నమాట. ఓకే, ఒకసారి మీటింగ్ జరిగిన తర్వాత ఆఫ్ స్ప్రింగ్స్ అనేవి డిసెండ్ అవుతాయి. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ వాట్ ఈజ్ ఎ బ్రీడ్, వాట్ ఈజ్ ద డెఫినేషన్ ఆఫ్ ఎ బ్రీడ్. బ్రీడ్ అంటే ఏంటి అంటే ఏ గ్రూప్ ఆఫ్ యానిమల్స్ రిలేటెడ్ టు డిసెంట్ అండ్ సిమిలర్ ఇన్ మోస్ట్ క్యారెక్టర్స్ లైక్ జనరల్ అపియరెన్స్, లైక్ జనరల్ అపియరెన్స్, ఫీచర్స్, size, configuration, etc. are said to be breed. So, breed ante em cheptunnadu ikkada, related animal groups, okay animal nunchi related animals, a group of related animals descent and similar in most characters. Chala characters lo అవి ఒకే విధంగా ఉంటాయి, సిమిలర్గా ఉంటాయి అని చెప్తున్నాడు. లైక్ అపీరెన్స్లో కానివ్వండి, వాటి యొక్క ఫీచర్స్లో కానివ్వండి, వాటి యొక్క సైజ్లో కానివ్వండి, వాటి యొక్క కాన్ఫిగరేషన్లో కానివ్వండి, ఇలా చూడటానికి ఒకే రకంగా ఉన్నట్టయితే వాటిని బ్రీడ్ అంటారు. సో మన ఇండియాలో చూసినట్టయితే దెర్ ఆర్ నియర్లీ 27 వెల్ డిఫైన్డ్, అక్కడ 27 పడలేదమ్మా, ఒక్కసారి మీరు రాసుకోండి అక్కడ. దెర్ ఆర్ 27 వెల్ డిఫైన్డ్ బ్రీడ్స్ ఆఫ్ క్యాటిల్ అండ్ 6 బ్రీడ్స్ ఆఫ్ బఫెలో. సో ఎన్ని బ్రీడ్స్ ఆఫ్ క్యాటిల్స్ ఉన్నాయని చెప్తున్నాడు, 27 బ్రీడ్స్ ఆఫ్ క్యాటిల్స్ ఉన్నాయి, వెరాజ్ 6 బ్రీడ్స్ ఆఫ్ బఫెలో ఉన్నాయి మన ఇండియాలో అని చెప్తున్నాడు. అండ్ ఇట్ ఈస్ అన్ ఇంపార్టెంట్ ఆస్పెక్ట్ ఇన్ యానిమల్ హస్బెండరీ విచ్ ఎయిమ్స్ అట్ ఇంక్రీజింగ్ ద ఈల్డ్ and the yield of animals and increasing the desirable qualities for which we breed animals. ఇక్కడ animal breeding అంటే ఏంటి
animal breeding ante it is an important aspect meer ikkada animal breeding ani heading pettukondi breed tarvata second side heading animal breeding akkada it is an important aspect in animal husbandry which aims at increasing the yield of animals so animal breeding anedi asalu enduku jerupthamu ante vaati yokka yielding capacity anedi increase cheyataniki ante kaakunda desirable qualities ni increase cheyataniki use chestam anamata ee animal breeding anedi so the following are the desirable qualities for which we breed animals manam animals ni enduku breed chestunnamo manaki kavalsinatvanti desirable qualities anedi రావటం కోసం మనం యానిమల్స్ మధ్య బ్రీడింగ్ అనేది జరుపుతున్నాం సో వాట్ ఆర్ దోస్ డిజైరబుల్ క్వాలిటీస్ ఏంటో చూద్దాం వన్ ఈజ్ డిసీజ్ రెసిస్టెంట్ సో బ్రీడింగ్ జరుపుతున్నాము యానిమల్ బ్రీడింగ్ ఎందుకు జరుపుతున్నాము అంటే డెఫినెట్గా డిసీజ్ రెసిస్టెంట్ ఉండటం కోసం అండ్ ఆల్సో ఇంక్రీజ్ ఇన్ ద క్వాలిటీ అండ్ క్వాంటిటీ ఆఫ్ మిల్క్ ఎగ్స్ మీట్ సో వాటి యొక్క క్వాలిటీలోను వాటి యొక్క క్వాంటిటీలో కూడా ఇంక్రీజ్ అనేది ఉండటం కోసం నెక్స్ట్ ఫాస్ట్ గ్రోత్ రేట్ అనేది ఉండాలి నెక్స్ట్ ఎన్హాన్స్ ప్రొడక్టివ్ రేట్ అండ్ ఎర్లీ మెచ్యూరిటీ అండ్ ఎకానమీ ఆఫ్ ఫీడ్ ఇవన్నీ కూడా మనం యానిమల్ బ్రీడింగ్ జరుపుతున్నాము అంటే వాటికి మనకి కావాల్సినటువంటి డిజైరబుల్ క్వాలిటీస్ రావటం కోసం మనం యానిమల్ బ్రీడింగ్ అనేది జరుపుతున్నాం ఓకే నెక్స్ట్ కమింగ్ టు ద మెథడ్స్ ఆఫ్ యానిమల్ బ్రీడింగ్ సో మెథడ్స్కి వచ్చేటప్పటికి ఇక్కడ టూ మెథడ్స్ ఉన్నాయి వన్ ఈజ్ ఇన్ బ్రీడింగ్ అండ్ సెకండ్ వన్ ఈజ్ అవుట్ బ్రీడింగ్ ఓకే ఫస్ట్ వన్ ఇన్ బ్రీడింగ్ అంటే ఏంటి వెన్ క్రాసింగ్ ఇస్ డన్ బిట్వీన్ యానిమల్ ఆఫ్ ద సేమ్ బ్రీడ్ ఇస్ కాల్డ్ ఇన్ బ్రీడింగ్ అంటే ఒకే బ్రీడ్కి చెందినటువంటి యానిమల్ తోటి మనం క్రాసింగ్ జరిపినట్టయితే దాన్ని ఇన్ బ్రీడింగ్ అంటారు వెన్ క్రాసింగ్ ఇస్ డన్ బిట్వీన్ ద యానిమల్ ఆఫ్ ద సేమ్ బ్రీడ్ ఇస్ కాల్డ్ ఇన్ బ్రీడింగ్ అండ్ ఇట్ రెఫర్స్ టు మేటింగ్ ఆఫ్ మోర్ క్లోజ్లీ రిలేటెడ్ ఇండివిజువల్స్ విత్ఇన్ ద సేమ్ బ్రీడ్ ఆఫ్ ఇండివిజువల్ ఇన్ ఏ లీనియేజ్ అంటే ఇక్కడ క్లోజ్లీ మోర్ క్లోజ్లీ రిలేటెడ్ ఇండివిజువల్స్ మధ్య మేటింగ్ అనేది జరిపినట్టయితే మనకి దాని ద్వారా ఏంటి అంటే ప్యూర్ బ్రీడ్ అనేది మనకి ప్రొడ్యూస్ అవుతుందన్నమాట నెక్స్ట్ ద బ్రీడింగ్ స్ట్రాటజీ దట్ మీన్స్ ఎయిమ్ బ్రీడింగ్ జరపడానికి గల ఎయిమ్ ఏంటి ఇక్కడ అంటే ఇట్ ఈస్ ఫర్ ద ఐడెంటిఫికేషన్ అండ్ మేటింగ్ ఆఫ్ సుపీరియర్ ఫీమేల్స్ ఆఫ్ సేమ్ బ్రీడ్ ద బ్రీడింగ్ స్ట్రాటజీ ఈస్ ద ఐడెంటిఫికేషన్ సో బ్రీడింగ్ యొక్క మెయిన్ ముఖ్య ఉద్దేశం ఏంటి అంటే వాటిని ఐడెంటిఫై చేసి మేటింగ్ ఆఫ్ సుపీరియర్ ఫీమేల్స్ ఆఫ్ ది సేమ్ బ్రీడ్ ఆ బ్రీడ్లోనే ఆ సేమ్ బ్రీడ్లోనే సుపీరియర్ ఫీమేల్స్ తోటి మేటింగ్ జరిపినట్టయితే దట్ ఈస్ కాల్డ్ యాజ్ ఏమంటారు ఇన్ బ్రీడింగ్ అంటారు ఏమంటారు ఇన్ బ్రీడింగ్ and a superior female in case of cow so superior female ante manam cow lo chusinatayite bos indicus ade buffalo lo chusinatayite bubolus bubolis so that produces more milk per lactation so ituvanti superior females ni manam mating ki select cheskodam valla ikkada milk yielding capacity anedi ekkuva untundi ani cheptunnadu and on the other hand a superior male is the bull సో ఇక్కడ సుపీరియర్ మేల్ దేన్ని సుపీరియర్ మేల్ అంటారు అంటే బుల్ని సుపీరియర్ మేల్ అంటారు హూ గివ్స్ రైస్ టు సుపీరియర్ ప్రోజెనీ యాజ్ కంపేర్డ్ టు దోస్ ఆఫ్ అదర్ మేల్స్ సో మిగిలినటువంటి మేల్స్ తోటి చూసినట్టయితే ఇక్కడ బుల్ అనేది సుపీరియర్ ప్రోజెనీని ఇస్తుంది అని చెప్తున్నాడు అండ్ ద ప్రోజెనీ అబ్టైన్ ఫ్రమ్ సచ్ మేటింగ్స్ ఆర్ ఇవాల్యుయేటెడ్ అండ్ ద సుపీరియర్ వన్స్ అమాంగ్ దెమ్ ఆర్ యూజ్డ్ ఫర్ మేటింగ్ పర్పస్ సో ఇలా మేటింగ్ సుపీరియర్ మేల్స్ని సుపీరియర్ ఫీమేల్స్ని మేటింగ్ జరిపి అలా వచ్చినటువంటి ఆ ఆఫ్స్ప్రింగ్స్ మనం ఇవాల్యుయేట్ చేసి వాటిల్లో సుపీరియర్ క్వాలిటీ లక్షణాలు ఉండేటువంటి జీవుల్ని మేటింగ్ పర్పస్కి వాడటం జరుగుతుందన్నమాట
Next, coming to the inbreeding, it is of two types. One is close breeding and the second one is line breeding. So what is close breeding? Close breeding ante enti? So close breeding means mating between the male parent with a female offspring. Male parent ni ikkada sire antaru, female parent ni dam antaru. So male parent ni female offspring toti mate cheyatam, alage female ni male offspring toti mate chesinatayite, now that breeding is called as close breeding. Dani emantarama close breeding antaru. Next, coming to the line breeding. Line breeding ante enti? Deenni cousin mating ani kuda antaru. Emantaru? Cousin mating. And it is a selective breeding ani cheptunnadu. It is a selective breeding of animals for a desired feature by mating them within a closely related line, but not as close as close breeding. So ikkada line breeding ante enti ante closely related species madhya, closely related breeds madhya mating cheyali antunnadu, but not as close breeding antunnadu. So close breeding ante manam evaravar toti mating jaripamo, male parent ni female offspring toti, female parent ni male offspring toti mating jaripam. Kani line breeding vachetappudiki anta close breeding akkarledu ani cheptunnadu. But not as close breeding. Close breeding anta close individuals madhya mating akkarledu ani cheptunnadu. So ikkada desired feature undetvanti animals ni select chesukoni, and it should be a closely related line antunnadu. Within closely related line, closely related line lo undetvanti individuals toti ikkada mating jarapamantunnadu. And this brewing is to improve the quality of livestock. So ikkada ila cheyatam valla enti, enduku ila chestunnam line breeding ante, ee quality of livestock ni improve cheyadaniki anamata, by selective breeding for desired characters. Manaki kavalsinatvanti desired characters, desired features kavalanukunte compulsory ga manam ee line breeding or cousin mating ni select chesukovachu. Next, coming to the advantages of breeding. So breeding yokka advantages vachetappudiki inbreeding increases homozygosity. So inbreeding increases homozygosity. So what is homozygosity? Homozygosity ante enti? So vit yokka emantarante meeku inka baaga ardham avali ante okay, copies of a gene, both copies of a gene or locus match, that is called as homozygosity. Ante parent gene ikkada offspring gene rendu kuda match ainatayite, that is called as homozygosity. So ee inbreeding jarapadam valla enti ante, it increases homozygosity ani cheptunnadu. Thus inbreeding is necessary if we want to evolve a pure line animal. So manaki pure animal kavali ante compulsory ga inbreeding anedi upayogapadutundi ani cheptunnadu. And it helps in accumulation of superior genes and elimination of less desirable genes. So ila mating jarapadam valla enti ante, viti yokka advantages enti ante, kavalsinatvanti superior genes, avasaramainatvanti superior genes anni kuda accumulate avutayi ani cheptunnadu. Anavasaramainatvanti less desirable genes anni kuda eliminate avutayi ani cheptunnadu. So this is also one of the advantage kinda cheppukovachchu manam. Next one is disadvantages. So breeding valla disadvantages enti ante, inbreeding valla disadvantages enti ante, ee inbreeding jarapadam valla harmful recessive alleles anevi express avutayi. So inbreeding manam oka disadvantage kinda kuda cheppukovach anamata. And continuous inbreeding, especially close breeding, usually reduces fertility. So ee inbreeding lo especially
క్లోజ్ బ్రీడింగ్ తీసుకున్నట్టయితే దట్ మీన్స్ మేల్ పేరెంట్ని ఫీమేల్ ఆఫ్స్ప్రింగ్ తోటి, ఫీమేల్ పేరెంట్ని మేల్ ఆఫ్స్ప్రింగ్ తోటి మేటింగ్ జరిపితే దాన్నే కదా క్లోజ్ బ్రీడింగ్ అంటాం. సో ఈ క్లోజ్ బ్రీడింగ్ అనేది కంటిన్యూస్గా జరపడం వల్ల వాటిలో ఫర్టిలిటీ రేట్ అనేది తగ్గిపోతుంది, ప్రొడక్టివిటీ రేట్ అనేది తగ్గిపోతుంది అని చెప్తున్నాడు. దీన్ని ఇన్బ్రీడింగ్ డిప్రెషన్ అంటారు. అలా ప్రొడక్టివిటీ రేటు ఫర్టిలిటీ రేటు తగ్గినట్టయితే దాన్నే ఇన్బ్రీడింగ్ డిప్రెషన్ అంటారు, గుర్తుపెట్టుకోండి. దట్ ఈస్ కాల్డ్ యాజ్ ఇన్బ్రీడింగ్ డిప్రెషన్. నెక్స్ట్ సెకండ్ వన్ ఈజ్ అవుట్ బ్రీడింగ్. సో ఏంటి అవుట్ బ్రీడింగ్ అంటే ఏంటి? ఇట్ ఈస్ ద బ్రీడింగ్ ఆఫ్ అన్రిలేటెడ్ యానిమల్స్. అన్రిలేటెడ్ యానిమల్స్ మధ్య బ్రీడింగ్ జరిపినట్టయితే దాన్ని అవుట్ బ్రీడింగ్ అంటారు. ఇందులో మూడు రకాలు ఉన్నాయి. వన్ ఈజ్ అవుట్ క్రాసింగ్, సెకండ్ వన్ ఈజ్ క్రాస్ బ్రీడింగ్, అండ్ థర్డ్ వన్ ఈజ్ ఇంటర్ స్పెసిఫిక్ హైబ్రిడైజేషన్. ఓకే, కమింగ్ టు ద ఫస్ట్ వన్, దట్ ఈజ్ అవుట్ క్రాసింగ్. సో అవుట్ క్రాసింగ్ అంటే ఏంటి? ఇట్ ఈస్ ద ప్రాక్టీస్ ఆఫ్ మేటింగ్ ఆఫ్ యానిమల్స్ విత్ ఇన్ ద సేమ్ బ్రీడ్ బట్ హ్యావింగ్ నో కామన్ ఆన్సిస్టర్స్ ఆన్ ఎయిదర్ సైడ్ ఆఫ్ ద పెడిగ్రీ ఫర్ 4 to 6 జనరేషన్స్. సో ఇక్కడ ప్రాక్టీస్ ఆఫ్ మేటింగ్ యానిమల్స్ విత్ ఇన్ ద సేమ్ బ్రీడ్, ఒకే బ్రీడ్కి చెందినటువంటి యానిమల్స్ మధ్య ఇక్కడ మేటింగ్ అనేది జరుపుతాం. కానీ ఆ రెండు ఇండివిజువల్స్కి 4 to 6 జనరేషన్స్ వరకు కూడా వాటికి కామన్ ఆన్సిస్టర్స్ అనేవి ఉండకూడదు. కామన్ ఆన్సిస్టర్స్ 4 to 6 జనరేషన్స్ వరకు కామన్ ఆన్సిస్టర్స్ లేనటువంటి ఇండివిజువల్స్ మధ్య మేటింగ్ జరిపినట్టయితే వాటిని అవుట్ క్రాసింగ్ అంటారు. వాజ్ ఇట్ క్లియర్ గర్ల్స్? సో ప్రాక్టీస్ ఆఫ్ మేటింగ్ ఆఫ్ యానిమల్స్ విత్ ఇన్ ద సేమ్ బ్రీడ్ బట్ హ్యావింగ్ నో కామన్ ఆన్సిస్టర్స్ ఆన్ ఎయిదర్ సైడ్ ఆఫ్ ద పెడిగ్రీ ఫర్ 4 to 6 జనరేషన్స్. మేటింగ్ జరిపే రెండు ఇండివిజువల్స్కి 4 to 6 తరాల వరకు కామన్ ఆన్సిస్టర్స్ అనేవి ఉండకూడదు. అటువంటి రెండు ఇండివిజువల్స్కి మధ్య మాత్రమే మేటింగ్ జరపాలి. దాన్ని అవుట్ క్రాసింగ్ అంటారు. And the offspring of such mating is known as outcross. Ala vachinatuvanti, ala descend ayinatuvanti offspring ne em antaru ante outcross antaru. And it is the best breeding method for animals that are below average in milk production, growth rate, etc. So ee outcrossing anedi best method antunadu. Ye individuals lo aithe పాల దిగుబడి అనేది, పాల ఉత్పత్తి అనేది తక్కువగా ఉందో, ఏ యానిమల్స్లో అయితే గ్రోత్ రేట్ అనేది తక్కువగా ఉందో ఆ యానిమల్స్కి ఈ అవుట్ క్రాసింగ్ అనేది చాలా బెస్ట్ మెథడ్ అని చెప్తున్నాడు. సో ఈ అవుట్ క్రాస్ మెథడ్ని యూస్ చేయడం వల్ల ఏంటి అంటే వీటిలో పాల ఉత్పత్తి అనేది పెరుగుతుంది, అంతేకాకుండా గ్రోత్ రేట్ అనేది కూడా ఉంటుందన్నమాట. At times, a single outcross often helps to overcome inbreeding depression. Ante kaakunda oka single outcross chesinatayite idi inbreeding depression nunchi overcome avvachu. Inbreeding depression nunchi overcome avvachu ante fertility rate anedi taggipothe dane inbreeding depression antar anukunnam kada. So atuvanti inbreeding depression anedi oka single outcross జరిపినట్టయితే ఇన్బ్రీడింగ్ డిప్రెషన్ నుంచి ఓవర్కమ్ అవ్వచ్చు అని చెప్తున్నాడు. నెక్స్ట్ వన్ ఈజ్ క్రాస్ బ్రీడింగ్. ఇన్ దిస్ మెథడ్ సుపీరియర్ మేల్స్ ఆఫ్ వన్ బ్రీడ్ ఇస్ క్రాస్డ్ విత్ ద సుపీరియర్ ఫీమేల్స్ ఆఫ్ అనదర్ బ్రీడ్. సో ఈ క్రాస్ బ్రీడింగ్లో ఒక సుపీరియర్ మేల్, ఒక బ్రీడ్లో ఉండేటువంటి సుపీరియర్ మేల్స్ని వేరొక బ్రీడ్లో ఉండేటువంటి సుపీరియర్ ఫీమేల్స్ తోటి క్రాసింగ్ జరిపినట్టయితే, మేటింగ్ జరిపినట్టయితే అటువంటి మేటింగ్ని ఏమంటారు అంటే క్రాస్ బ్రీడ్ అంటారు. అటువంటి బ్రీడ్ని ఏమంటారు? క్రాస్ బ్రీడ్. సో క్రాస్ బ్రీడింగ్ అలౌస్ ద డిజైరబుల్ క్వాలిటీస్ ఆఫ్ 2 different బ్రీడ్స్ టు బి కంబైన్. సో ఈ క్రాసింగ్ బ్రీడ్, ఈ క్రాస్ బ్రీడింగ్ ద్వారా ఏంటి ఉపయోగం ఏంటి అంటే రెండు ఇండివిజువల్స్లో ఉండేటువంటి డిజైర్ క్వాలిటీస్, డిజైరబుల్ క్వాలిటీస్, మనకి కావాల్సినటువంటి డిజైర్డ్ క్యారెక్టర్స్ రెండు కూడా కంబైన్ అయ్యి వచ్చేటువంటి ఆఫ్ స్ప్రింగ్లో మనకి కనిపిస్తుంది అన్నమాట. డిసెండ్ అయినటువంటి ఆఫ్ స్ప్రింగ్లో కనిపిస్తుంది మనకి. ఫర్ ఎగ్జాంపుల్, హిజర్డేల్ ఇస్ అ న్యూ బ్రీడ్ ఆఫ్ షీప్ డెవలప్డ్ ఇన్ పంజాబ్ బై క్రాసింగ్ బికనీ
Bicanieri ivis crossed with Marine hyena and the resultant offspring is Hissardale. So Hissardale anedi oka new breed of sheep an cheptunadu idi which is developed in Punjab by crossing Bicanieri ivis. Bicanieri gurtu pettukonama Bicanieri ivis ane danni Marine hyena toti క్రాస్ జరిపినట్టయితే వచ్చినటువంటి హాఫ్ స్ప్రింగే హిసర్డేల్. అండ్ థర్డ్ వన్ ఇస్ ఇంటర్ స్పెసిఫిక్ హైబ్రిడైజేషన్. ఇన్ దిస్ మెథడ్ మేల్ అండ్ ఫీమేల్ ఆఫ్ టూ డిఫరెంట్ రిలేటెడ్ స్పీషస్ ఆర్ మేటెడ్. సో రెండు డిఫరెంట్ రిలేటెడ్ స్పీషస్ మధ్య మేటింగ్ జరిపినట్టయితే దాన్ని ఇంటర్ స్పెసిఫిక్ హైబ్రిడైజేషన్ అంటారు. సో ఇంతటితోటి పార్ట్ వన్ అనేది కంప్లీట్ అయింది. సో ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ యూ కెన్ కాల్ మీ. నెక్స్ట్ పార్ట్ టూలో ఆర్టిఫిషియల్ ఇన్సెమినేషన్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను. థ్యాంక్ యూ.